ความคืบหน้าในการสร้างศูนย์เรียนรู้นวัตวิถีโคกหนองโดดโมเดล วันที่ 25 สิงหาคม 2563 เวลา 15 นาฬิกาครับ ตามไปเบิ่งการติดตั้งกังหัน เป็นกังหันทัดน้ำ ตีน้ำ กังหันตีน้ำอะครับ ได้ปะล่ะ มัดเส้นเดียวมันเฉียงตัว มันต้องมัดมุม มัดมุมใดมุมหนึ่ง มุมขวากับมุมซ้าย บ่แม่น มัดเจ้าห้อยไปสองอันเลย ห้อยสองอันก็มัดตรงกลางมาดิ เออ เอาอันนี้มัดทั้งเดียว อันพุ้นมัดสองบ่ ด้านหน้ามัดสองก็ได้ ฮะ เอา เขาคือเอาอันหัวมาให้ เส้นหนึ่งก็ใส่ฝั่งพุ้นแล้ว อันนี้มัดทางพุ้น อันนั้นพุ้นย่างไปพุ้นไปย่าง ย่างไปพุ้น เออ ย่างไปพุ้นเลย อันนั้น ไปเสียเจ้าเปลี่ยนด้านมานี่ เปลี่ยนด้าน เดี๋ยว ตัวย่างไปริมไปทั้งพุ้นเลย สวัสดีครับ ฮะ เอาไปเสีย นิมนต์เลยครับอาจารย์ นั่นหลังเจ้าน่ะ ไม่เท่าเลย อันนี้มัดมุมเด้อ มัดคือบ่ได้ขนาดสองอัน มองนี่สิ บ่แม่น ฝั่งพี้ ฝั่งพุ้น เออ ฝั่งพุ้น เฮ็ดคือเจ้ามัดบ่ได้หั่นล่ะ บ่มัดกลางคือกันติ เอา คือบ่มัดกลางคือกัน ดึงกันไว้ มัดกลางคือกัน ดึงกันไว้เด้ มันบ่แม่น มันต้องสอง มันต้องสาม ใส่สามอัน บ่ ที่จริงมัดเชือกสองอันก็พอเด้ มันเอียงพี่ เอาลองเบิ่ง บ่เอียง บ่เอียงครับ บ่เอียง เอาลองเบิ่ง เอียง ให้เรามัดลองกัน เดี๋ยวเราสิเป็นผู้แก้ดอก เออ เอาถ่าเบิ่ง อ๋อ มัดเชือกอยู่ มันหลากหลายความคิดนี่ ให้เราลองกัน ให้เราลองกัน บ่เป็นหยังดอก เดี๋ยวเราก็รู้ เพราะว่าเขาเฮ็ดมาแล้วมันบ่ได้ เราอาจจะเฮ็ดได้ก็ได้ นี่แหละเขาเอิ้นปริญญาใจ เอาดึงไป ดึงไปเลย เอียง ฮะ ดึงไปเลย เออ บ่เสียเพื่อใด ไอ้ คันลูกบอก เจ้ากด บ่ได้เด้ สูเป็นลูกกู สูมันสิลื่นคว่ำพุ้นเด้ กดสวิตช์อะนะ นั่นน่ะ อยู่หม่องตาสร้างเด้อ เออ เออ เฮ้ย ระวัง บ่ ก็ลองเบิ่งซะก่อน คันเฮามัดจังซี่ มันสิตีเข้าฝั่ง เออ ย่างเบิ่งดู คันว่ามันหัวยืนมือ บ่ ย่างตรงๆ อย่าไปย่างสั้นแหม เอาทำไมพี่ เอาไปอีก เอาไปให้ตัวไปอยู่เสานั่น เพราะว่าอย่า บ่ได้ มันโฮม มันโฮม ต้องให้มันอยู่แดดพี่ ฮะ เอาขึ้นด้วยป่ะนี่ ได้ 2 เมตรได้บ่ เจ้าคือผู้ใดเอาไม้ไป เจ้าเอาเข้ามาแม่ไม้น่ะ มันสิถืกใบพัดน้ำเด้นั่นน่ะ ใบพัดน่ะ มันสิถืกใบพัดน้ำ เอาปุ๋ยลงไปให้เรา ใส่เราเป็นประโยชน์นั่น ปุ๋ยยูเรีย ซื้อปุ๋ยยูเรียมาสองสอบน่ะ อันนั้นได้ เอามาอีก ของเอามาอีก ใบพัด ใบพัด ใบพัดถือกันนั่น นั่นน่ะ เดี๋ยวเคียงคนปุ๋ยแล้วมาคนมาใส่ยางอ่อนสาเลย คนนี้บ่ได้ลงยาก เครื่องปุ๋ย ใบพัด ใบพัด ของตัวมัดใส่เสาหำ เสาเทิงๆ เชือกที่เหลือตัดออก ออก เออ มันบ่เหลือหลายกัน ไว้หั่นละ ได้การ ได้การ มาเลย มาเลย น้ำเลิกประมาณหม่องนี้ประมาณ 2 เมตร 50 ได้อยู่ ปุ้นสังเกตบ่ว่าฝั่งขวาเนี่ย ใบพัดเฮามันท่อกันบ่ ฝั่งซ้ายนี่มันสิแฮงกว่าใบฝั่งขวาแม่นบ่ เพราะมันบ่ตีน้ำลง ฮะ น้ำมัน ใบพัดลงบ่ส่ำกัน ใบพัดลงบ่ส่ำกัน หมายความว่า ด้านนี้มันต่ำมันสูงเลย นี่แล่นกันมาด้านนี้ เอามัดรถซักหัวมัน ค่อยว่ากันไหม อันนี้ใบพัดที่กินน้ำขึ้น เออ บ่แม่น ความหมายของอ้ายว่า ตัวใบพัดแฮงนี่มันอาจสิอยู่คนละฝั่งกันนะ แม่นบ่ เป็นไปได้บ่ ว่าเฮาใส่ผิดบ่ มันก็ส่ำกัน ใบพัดมันส่ำกัน ติ เอาซ่างหัวเถาะ มันก็ได้คือเก่าหั่นล่ะ ย่านเครื่องมันเออเลอ เพราะมันหนักฝั่งเดียว เดี๋ยวค่อยถามบริษัทมัน